วัสดีพี่น้อง สวัสดีตอนเย็นๆ จ้า ตอนนี้อยู่ที่บ้านอาร์ตี้ พี่น้องเอ้ย มาต่อราคางัวนำเฒ่าแม่ สิมาเอางัวเลย ตอนนี้ให้พ่อใหญ่พรอันขับรถไถมาเอาเลยเนาะ สิมาหลายมื้อแล้วก็นั่นนั่นนี่นี่อยู่เฮ้ย เพราะว่างัวก็ไปถามทางนั้นกันแล้ว คือเราใส่หม้ออยู่ แถวบ้านผัดมันผัดเป็นสองโตเนาะนี่หั้นนะ เฮาผัดเอาซ้ำโตหนึ่ง สองโตผัดมันผัดงัวน้อยเนาะ ผัดเนื้อมันย่านมันบ่อยากอันนั้น ก็เลยว่าอันเอางัวของแม่อาร์ตี้เลยซะพี่น้อง ถ้าพ่อใหญ่พรซะก่อน เพิ่นลดให้อยู่จ้า เพิ่นลดให้อยู่ 5,000 500 เนาะพี่น้อง พอได้ค่าให้อันเขาเจ้าเอาเมือให้ นี่ก็ยังอยู่ประมาณ มื้อนี้วันที่เท่าไหร่ วันที่ 9 เดือนนี้ฮอดวันที่เท่าไหร่พี่น้องเอ้ย 29 หรือ 28 บุ ก็ยังอยู่ประมาณ 20 มื้อเนาะ แล้วก็สิได้เมืออัน อยู่นี่ก็แล้วก็กินแต่เฟืองกับอันนี้ซื่อๆ นี่ตั๊วเนาะ งัวเขาก็ได้ บ่ได้มีหญ้ายามแล้ง ก็กินแต่เฟืองแห้งนี่แหละ สิหาหญ้าหาหยุกในสไตล์แล้วให้กิน บ่ซื้อต้นมะข้าวโพดเขา เนาะ จั่งมีเพี้ยมีเผอ ย่านงัวบ่มีเพี้ย หักงัวใหญ่อยู่ บ่ห่วงหยังดอกเนาะ งัวน่ะ งัวมันเต็มเทิกเลยเด้ เลี้ยงมาจักปีแล้ว หลายปีแล้ว แล้วก็สิมาจ่ายเงินค่างัวเพิ่นเลยเนาะพี่น้อง ไหนใส่เฮ้ย มาทำไมเติมกันนะ ออกสักคันนะเนี่ย เป็นอันพอบงพอบ้าน แต่ว่าเฮาซื้องัวนำบงนำบ้าน นำบ้าน นำบ้านก็ทั่วไปเลย เนาะ เฮาบ่แม่นว่าอันเฮาขายขึ้นรถพวกอันนั้นเนาะ อันนี้เจ้าของวัวนะคะ คนเลี้ยงวัวอ้วนวัวใหญ่ น้องสาวอาร์ตี้นั่นเองพี่น้อง น้องสาวเพิ่น 16 นะคะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า คิดว่าถ้าพอสิลดให้สัก 1,000 ห้า 16 ก็ 500 นะ จำนี่กะมันๆ ขอบใจหลายๆ เด้อ นับเบิ่งใหม่เด้อ นับให้มันครบ หน้าคุณหลัง เฮงๆ ปังๆ สิได้ขายหมาน ไปก็ได้ ทำกูด อีน้อย มาซอยเบี้ยหลายๆ เด้อ ได้ขายงัวได้ตั้ง 16,000 พุ้นอีน้อย ไม่ใช่ว่าอาร์ตี้ค่ะ ว่าน้องสาวค่ะ สะออน ซุมเจ้าได้งัวหลาย งัวเพิ่นได้หลายอยู่เด้ มีกระถาง ฮะ มาจ่ายเงินค่างัว มาจ่ายเงินค่างัวแม่ใหญ่ นี่รถไอพอนนี่ เออ ตัวใหญ่น่ะแล้ว มันจังทำ วันที่ 1 สิ้นเดือนนี่แหละ เออ ใกล้ๆ พุ้นสิมาหาแม่ใหญ่ สิมาเล่าแม่ใหญ่อยู่ เออ ให้แม่ใหญ่ไปผูกแขนให้ อาร์ตี้ตัวแทนแล้วก็จบแหละ เออ ตัวแทนของหมู่บ้านโลด อาร์ตี้ผู้เดียว แต่แถวบ้านนาหว่ากับตุ้ยๆ ตัวแทนหมู่บ้านนาหว่าโลด เดี๋ยวถ่ายพอนมาสักก่อนพี่น้อง คนขี่รถไถมา ตำมั่ว แต่ว่ามื้อนี้ แม่นอยู่ บ่ได้ลง ขึ้นแล้วพี่น้อง พอยายพรแก่ขึ้นรถแล้วง่าย อันนี้งัวก็ได้ ย่างขึ้นรถงอกๆ เออ ไป งามอันนะ เมือเด้อแม่ใหญ่ สวัสดี อุดอุด สวัสดี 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 อุดอุด โอ้ย ทำไมหมองกันจัง จะบอกว่าน้ำเมดอีกแล้ว น้ำเมดอีกแล้วบ่ น้ำเมดอีกแล้วพี่น้องเอ้ย หมูข่อยหิวน้ำ อันนี้ก็เบิดอีกบ่ มีแต่บ่อยากไล่น้ำนี่กะ เมื่อยน้ำเด้ 3 เดือนเต็มจ้า ครองใน 3 เดือนเต็ม อันนี้อีกอาทิตย์หนึ่ง 3 เดือน แม่พรกำลังแก่วัวมาให้พี่น้องเอ้ย มีรถมารอก่อน สิมาเข้าครอกแซะขี้หมูต่อจ้ะ ราคาฮอดไซส์แหละ ราคาหมูเท่าใดแล้วพี่น้อง คือบ่เฮ็ดให้ข่อยหยาม เฮ็ดให้ข่อยอยากเลี้ยงต่อแหน่ถอน หมูเอ้ยหมู เอาไปได้ก็เฮ็ด แต่พอได้จ่มเนาะพี่น้องเอ้ย เมื่อยเด้ แน่น่ะ เข้าเมาอยู่พุ้น โพด อือยะ อือยะ นางขมุขะเมาอยู่นี่ โอ้โห ป๊าด าด มันคือบวกกระดอกกระเดียแต่บัก มันสิได้ 100 โลแล้วบ่ ถึงบ้านแล้ว ไวขนาดเลยพ่อใหญ่พร แป๊บเดียว มักงัวน่ะก็ใครแต่ฮู้ ง่ายอีหลี เอาขึ้นรถ บัดนั้นก็ย่างขึ้นรถ โคล่า โคล่า อย่าไปวน คำคูณ คำหน้าคูณหลัง แหน่เอาไว้หันบ่ บอยพอด ยับออก โคล่า ยับออก เออ เออเนาะ มันอวยได้อยู่ โอ้ ขี้แตก อ่ะ ลงมา ลงมา โอ้ย เดี๋ยวไปหาเฟืองมาให้กิน โอ้ ทำไมขี้แหลวจัง ทำไมเจ้าขี้แหลวจัง เดี๋ยวไปเอาเงินมาให้ก่อน จะตีกันทำไม เออ เอาตีนนะเหยียบเข้าไปยังนั้นแล้วก็บ่กินอาหารนะ ญาติก็กินน้ำหิวน้ำ เปลี่ยนกันกินติล่ะ อู้ รถคนอันนี้ก็ได้ ครึ่งข้างครึ่งข้างเลย โพดโพ ลูกแป๋วห้างขึ้นมา อันนี้ใส่อันเฟืองให้งัวกินก่อนนะ บ่อยากเอาลงผูกนา จะผูกไว้อยู่เฮือน เราจะผูกไว้อยู่เฮือน พวกนี้เขาก็บ่ให้ไปไส เป็นจังใดล่ะ เป็นจังใดล่ะ เริ่มจ่อยเลยเด้ ฮอดยามเดือน 3 เดือน 4 มาแล้ว เริ่มแล้วนี่ หีตกโบกกันซะนั่นแหละบัดนี้ เริ่มจ่อยแล้ว เริ่มจ่อย เราจะกลิ้งเอาปลอกอันนี้แหละขึ้น จังสิลงมาอยู่เอาเฟืองจักมัดหนึ่ง ไปไว้ให้กิน กินสิจ๊ะ เข้ามากินสิจ๊ะ ทำไมไม่เข้ามากิน เอาผักให้กินก็กินบ่เบิดนั่น มันเหี่ยวจังอยากกิน ฮ้อยแหบกินปีกกันเลือดย่อยย่างอยู่ จะเป็ดทั้งเป็ดทั้งไก่ค้างรวมใส่กัน พี่น้องเอ้ย จักเตะจักตอด มีหม่องค้างเลย ซื้ออันนี้มาใส่เฮ็ดหม่องค้างใหม่ ว่าไงไม่กินกัน ไม่กินกันเหรอ ฟักนะ แบบว่าไข่แบบไก่มันหลายแม่นะพี่น้อง มันมาไข่รวมกัน ประมาณ 30 เลย พี่อีก เอ้า ออกลูกแล้วเหรอ อ้าย ทำไมออกลูกเร็วจังเลย ไข่ 17 18 หน่วยได้นี่นะ ออกกี่เดือนแล้วเนี่ย มีไข่ไหม แล้วลูกเจี๊ยบออกอีกแล้ว มันสิเลี้ยงค้างดีๆ พี่น้องเอ้ย ข้อยเอาหมูออก บัดนี้ข้อยบ่ได้เลี้ยงหมู ข้อยก็สิเข้าไปเลี้ยงไก่ใส่หั่น บ่ให้มันไปทางใหม่ทางใด ไข่จักหน่วยวะ 18 บ่ให้ เหลือกี่ใบลูก โอ้ย บายขี้ไก่อีห่ำเอ้ย เหลืออีก สอง สี่ หก สอง สี่ หก เจ็ดหน่วย แสดงว่าได้แล้ว 11 ตัว นี่ก็ฟักอยู่ประมาณ 17 18 พี่น้องเบิ่งห้างนี่พู้น มันโพดมันโพ ก็บ่ได้แบ่งให้เลยนี่นะ เดี๋ยวกะว่า เดี๋ยวห้างนี่ออกก่อน ก็สิแบ่งมาบัดมันสิฟัก สักครึ่งหนึ่ง มันฟักจากสองแม่ มันหลายโพดมันก็เสียนบ่ได้ ฮังนี่ก็ 10 กว่า 17 18 หน่วยพุ้นนะคะ เพราะว่าไก่น่ะมันหลายแม่เหลือเกิน ไก่เรามันหลายแม่ เราก็ปล่อยให้มันไข่ ไข่แล้วเราจะมาเลี้ยงเอาเองบาดนี้พี่น้อง มีแต่ให้มันหน้าที่ฟักเท่านั้น มีแต่หลายพะโล้พะงานค่ะ ฮังหนึ่งก็อยู่คอกหมู พุ้นก็ 17 16 17 หน่วย พุ้นค่ะ แม่พันธุ์เราเยอะค่ะ ไก่ลาดนะคะ ไก่พื้นบ้านนะคะ กิน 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 โอ้ย แต่ว่าข้อยนี่บ่มีหม่องขังนี่ ข้อยขังนะ ข้อยสิเอาเขามาขังไว้นี่แล้วบัดนี้ มันออกลูกตัวนี้ สิเอาเขามาขังไว้นี่ มันจั่งกว้างๆ แน่ ขังไว้นั่นนี่ แล้วก็ตีกันเดียวกับเป็ด เป็ด ไก่ตี เคอะละ ในสองอ้ายน้องได้นี่พี่น้อง แต่ว่าตัวนี้สิใหญ่กว่าคู่เพิ่นน่ะได้นี่นะ แต่ว่าตัวใหญ่ตัวนี้นะ จักซื่อหยังขี้ดื้อคือกัน ชอบนักของเน่าๆ เนี่ย พวกเนี้ย คือไปหาไล่เป็ดไล่ไก่เขาแล้ว มันสิได้ไปเมืองเวียด ไปเที่ยวเมืองเวียด อย่าจื้อ อย่าจื้อเด้อ คอน่ะบาดอยู่เพิ่นผู้ตัวนี้นะ สีหมอกนี่นะ จักมันซื่ออีหยัง เอามาให้งัวเถิกกิน ผัดนั่งมั่งนี่บ่มากิน ของคานะ มันก็ไข่แต่ฮู้เกือบหมูเสร็จแล้วนะ เฮ้ย อันงัวน้อยนะกันเนาะ ก็เฮาสวนไป ไปไหม เฮ้ย เฮ้ย ลงหาแม่สู่พุ่น สิแล่นขึ้นมาอีหยังเดียว ใส่เบิ่งบักถั่ว โอ้ย อันนี้นะ เอาขี้หมูใส่แล งามฟืดขึ้นแล้ว พอปลูกแล้วนี่ เดี๋ยวสิบอกให้เขามาเอาไปปลูก ผักนางตู่ ผักอีตู่ ปุยูปีนี้ อุ้ย อันนี้มันพอกินแล้วเด้เนาะพี่น้อง มันมีมดมีแมงอ่ะ มันมา อันนี้มันดอกมันอ่ะ พอกินแล้วนะ หัวใหญ่แล้วนะ หมากถั่วนี่ มื้ออื่นสิเก็บลงไปอัน หม่องเขาเจ้าเฮ็ดถนนนี่ ตื่มเขาเจ้าเฮ็ดเมี่ยงข้าวปุ้น เขาเจ้าเฮ็ดข้าวปุ้นมา เอื้อยนาคเพิ่นเฮ็ดข้าวปุ้นมา โอ้ย แต่ว่าหม่องนี่นะบ่อยากงามพี่น้องเอ้ย เบิ่งแหน่ อีหยังกิน มีหนอน มีหยังกิน บ่อยากงามเลย อันเนี้ยไม่งาม ไม่งาม ไม่งาม กะหล่ำก็กำลังห่อหัวนี่นะคะ จะเกาะจะแกะ แต่ว่าไม่ทันวันงานนะคะ ไม่ทัน ขี้หมูมาใส่เลย ฟืดขึ้น แต่ว่าตัวตายก็ตายนำ มันเค็ม ผักชีก็เค็ม โอ้ เสียดายเด้ เสียดายจัง หัวใหญ่เด้อ หอมขะน้อย มันจะก้อยแหละนี่ มันจะก้อยเลย อ๋อ หัวมัน เจ้าปลาน้ำเลยบ่ซ้ำนี่ มีแฮงเลยนะพี่น้องเอ้ย ไปเอางัวมาไว้ ได้จ่ายค่างัวเขาละมีแฮงแล้ว เจซีบิดใบมันออก ยังบ่เบิดดอกพี่น้องครับ ใบมันออก ใบมันอันนั้นซะเหลือเกิน ให้มันแตกแหนงขึ้นมา เอาไปให้เป็ด เอ็ด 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 เป็ด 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 เครือกำลังจะสุก อันนี้มีหน้าที่หดสวนกับล้างคอกหมูนะคะ เดี๋ยวจะซีเกลือค่ะ คลิปนี้ก็สิเก็บภาพบรรยากาศไว้ซ้ำนี้ก็แล้วกันเด้อจ้าพี่น้อง และกับฝากเป็นกำลังใจให้ในเด้อค่ะ สองผัวเมียหาอยู่หากินคือเก่าคือเดิมเนาะพี่น้องค่ะ ชีวิตประจำวันแต่ละมื้อแต่ละเวนก็สิประมาณนี้เนาะค่ะ ได้ตามคลิปหน้านะคะ มื้อนี้สิหาหยังกินแลงเด้ คิดซะก่อนนะคะ